ป๊ก ซันร่า ธิดาวรรณ บุญช่วย นางเอกจากละครเรไรลูกสาวป่า พาสัตว์เลี้ยงคู่ใจข้ามประเทศมาอยู่ด้วยขณะถ่ายทำละครที่ประเทศไทย ช่วงพักกองถ่ายละครจึงเห็นสาวคนนี้และเจ้าตูบมิตซี่ตัวนี้อยู่ด้วยกันเสมอ ใครที่อยู่ใกล้อาจได้ยินเธอพูดภาษาที่ฟังแล้วไม่ค่อยคุ้นหูเท่าไหร่นะ ไม่ต้องตกใจค่ะ เพราะนั่นคือภาษาบาร์กาเลียที่อเล็กซานดราใช้สื่อสารกับสุนัขค่ะ น้องมิซี่ มิซี่ เบิ่งกล้องไว้ลูก เบิ่งกล้อง ฮัลโหล สบายดี แล้วเขาก็แบบมักให้อุ้มแบบนี้นะ แล้วก็นอน นี่มิสนะ ฮะ ฮะ ที่บ้านก็จะเว้ากันภาษาบัลแกเรีย แล้วก็เลย โอเค เลี้ยงหมาทุกตัวก็เว้าหมาภาษาบัลแกเรีย ก็เข้าใจแต่ภาษาบัลแกเรียเนาะ ถ้าเป็นภาษาอื่นก็จะบ่เข้าใจ มิสเล จิกาไบรซันเบบีฮะ ตบมือสิฮะ โอ้ย ก็บอกว่า นี่ มิสซี่ เฮ็ดอีหยังอยู่นี่ มิสซี่กำลังเฮ็ดหยัง ฮ้อนหลายบ่ลูก ประมาณนี้